So, good morning, students. Welcome to the GST and Customs Act class. From today onwards, we are going to learn about the process of calculation of the assessable value of goods under Customs Act. In this class, we take some examples and how the assessable value of the goods is calculated. We solve some problems. Through problems, we can have an idea about how the assessable value of the goods is found out by the customs officers while levying and collecting various customs duties. Okay, so there is a pro forma. There is a pro forma through which you have to calculate the assessable value of the goods and services. So this pro forma is like this. So particulars, rupees. First we take the value of material. It is at X factory price. What is the value of material at X factory price? That means, what is the
हेलो हेलो रवि, हेलो रवि। వినిపిస్తుందా? हाँ सर లైన్ కట్ అయిపోయింది, నెట్ ప్రాబ్లము. స్క్రీన్ షేర్ కాలే కదా నాన్న? हाँ काले सर काले सर కనిపిస్తుందా స్క్రీన్? కనబడుతుంది సార్. ఓకే, ఒకసారి మీరు నెంబర్లు మళ్ళీ ఒకసారి పెట్టండి అయినా. లైన్ కట్ అయింది ఇందాక, నెంబర్స్ మళ్ళీ ఒకసారి పోస్ట్ చేయండి. ఓకే ఓకే సార్. సార్ సో మనం అసెసబుల్ వాల్యూ ఏ విధంగా క్యాలిక్యులేట్ చేయాలి కస్టమ్స్ చట్టం ప్రకారం అనే దానికి ఒక ప్రొసీజర్ అనేది మనకు ఇవ్వడం జరిగింది. సో ఆ ప్రొసీజర్ ప్రకారం we have to calculate the assessable value of goods and services. Okay, so the assessable value step by step we have to calculate the how the FOB price is determined, how the CIF price is determined. All these things we try to learn in this class. Okay. So as far as the So this is the table form. You can see the process of calculation of assessable value. First, we have to take the value of materials at X factory price. Okay, manaku manufacturer vastu nu tayar cheyadaniki ainatuvanti value ante atanu manaku factory gate అతని యొక్క ఫ్యాక్టరీ పరిధిలో ఉండేటువంటి ప్రైస్ ఎంతైతే ఉంటుందో ఆ వాల్యూ తీసుకోవాలి మనం, కన్సిడరేషన్ చేసి తీసుకోవాలి. సో ఆ వాల్యూను వాల్యూ ఆఫ్ మెటీరియల్ అట్ ఎక్స్ ఫ్యాక్టరీ ప్రైస్ అంటారు. దానికి క్యారేజ్ ఫ్రైట్ ఇన్సూరెన్స్ అప్ టు ది పోర్ట్ ఆర్ సీ ఎయిర్ ఆఫ్ షిప్మెంట్ ఇన్ ద ఎక్స్పోర్టర్స్ కంట్రీ. అంటే ఇప్పుడు అతను ఫ్యాక్టరీ దగ్గర నుంచి మనకు పోర్టు వరకు అంటే ఓడరే వరకు తీసుకొని రావడానికి రవాణా అతను చెల్లించినటువంటి రవాణా ఖర్చులు కానివ్వండి, అతను చెల్లించిన బీమా ఖర్చులు కానివ్వండి, వాటన్నిటిని కూడా మనం అతని యొక్క గూడ్స్ యొక్క వాల్యూకు యాడ్ చేయాలి. ఏం సార్? ఒక్క నిమిషం నాయనా, కొంచెం ఒక్క నిమిషం.
सो कबट्टी मन को क्याल्कुलेशन अने मन को प्रोड्यूसर गूड्स प्रोड्यूस तरवा इन जनरल जो द इंपोर्टर अंत इन मन को सपोज सरकल का ये देश मन सरकल दिगमति सो वेन यू वांट टू इंपोर्ट गूड्स फ्रम आउटसाइड इंडिया वाड़ मैन्युफैक्चरर को मैं आर्डर प्लेस वी प्लेस आर्डर टू दि इंपोर्टर सो इंपोर्टर को आर्डर प्लेस दाखी वो कोटेशन मन को पंस्ता सो बेस्ड ऑन द कोटेशन मन आर्डर प्लेस ओके सो आर्डर आर्डर प्लेस मन को सो मन आर्डर आर्डर प्लेस आर्डर प्रकार अतु मन को गूड्स डेलीवरी इवानी आर्डर प्रकार मन को गूड्स डेलीवरी इवानी सरकल रेडी चेसी सरकल पैक वाटिनी अतनी ओक दी ओडरी को चेरता अंत कदा एंकंटे इंपोर्ट्स अटे एक्सपोर्ट्स इंपोर्ट्स बिजनेस अनेक गूड्स अने मन ओडर द्वारा रवाना जो नाइंटी पर्सेंट आफ् दि गूड्स विल बी ट्रांसपोर्टेड फ्रम दि सी पोर्ट्स आर् समटाइम्स कोई लाइट वेट गूड्स मन को एयरप्लेन द्वारा जो ओके सो व्हाटेवर द मे बी अतन वैल्यू को अतन कैरेज फ्लाइट इंश्योरेंस अंटे मन को ओडरेव को अतन ओक दग्गर ओडरेव को सरकुलनु तीसुकोनि रावडानिकि अतन ओक దగ్గర ఉన్న ఓడరేవుకు సరుకులు తీసుకొని రావడానికి అతను పెట్టినటువంటి రవాణా ఖర్చులు ఏవైతే ఉన్నాయో వాటిని అతని యొక్క గూడ్స్ వాల్యూకు కలుపుతాం అదే ఇక్కడ క్యారేజ్ ఫ్రైట్ ఇన్సూరెన్స్ అప్ టు ది పోర్ట్ సీ ఆర్ ఎయిర్ ఆఫ్ షిప్మెంట్ ఇన్ ద ఎక్స్పోర్టర్స్ కంట్రీ సో అది ఎంతైతే ఎక్స్పెండిచర్ అవుతుందో whatever the expenditure that expenses will be added to the value of goods okay next charges for loading on to the ship at the shipping port in the exporter's country this is another type of expenses ante ippudu manaku goods order ev daggariki teeskon pogane manaku order ev cheripovu kada avi गूड्स फैक्टरी दी ओडरेव की चर्च क्यारेज ट्रांसपोर्ट फ्रैट एदो वेहिकल्लो लोड वेहिकल शिप वरकू नैक्स्ट अल्ला ओडरेव दी वेहिकल्लो अनलोडिंग ओडलो लोडिंग चेयर सो लोडिंग चेयरानिकी लोडिंग चार्जेस विल बी सेपरेट ओके सो आ लोडिंग चेयरानिकी व्हाट इज द एक्सपेंसेस चार्जेस फॉर द लोडिंग ऑन टू द शिप एट द शिपिंग पोर्ट इन द एक्सपोर्टर्स कंट्री आ दानिकी एंत एक्सपेंडिचर अयिंदी अदी कूडा मनकु वस्तुल विलुवकु ऐड चेयाली ओके सो ई रेंडु ऐड चेसिन तर्वात आफ्टर ऐडिंग दीस टू टू द वैल्यू ऑफ गूड्स यू विल गेट द एफओबी value FOB value means free on board value free on board value you can write here itself free on board value फ्री ऑन बोर्ड वैल्यू तो फ्री ऑन बोर्ड वैल्यू मीन्स वैल्यू ऑफ मटेरियल प्लस कैरेज एक्सपेंसेस और फ्राइट एक्सपेंसेस अप टू पोर्ट प्लस चार्जेस फॉर लोडिंग
onto the ship at the shipping port. So after clubbing these three together, you will get the FOB value. FOB value, you will get the FOB value. So manaku exporters manam orders place chesindi FOB value ka or CIF value ka anedi manaku akkada quotation lo cheppi untaru. FOB value, this is the FOB value. And suppose if you place order for FOB value, the goods konadaniki FOB value ku order place chesi unte, ee moodu maatrame andulo include ayi untayi. Evevi? Value of material, carriage freight up to port, and charges for loading onto the ship. ఈ మూడు కలిపితే దాన్ని ఎఫ్ఓబి వాల్యూ అంటారు. ఆ ధర ఒకటి ఇస్తారు వాళ్ళు మనకు. సో ఈ మూడి అంటే ఇంకా తర్వాత జరిగే తర్వాత పెట్టేటువంటి ఖర్చులకు ఎక్స్పోర్టర్కు ఎలాంటి సంబంధం ఉండదు. సపోజ్ మనం ఎఫ్ఓబి వాల్యూతో వస్తువులను కొనుగోలు చేస్తే, ఆర్డర్ చేస్తే, ఓకే అర్థమైందా? సో ఎఫ్ఓబి వాల్యూ ఇస్ ఈక్వల్ టు value of goods or material at X factory price plus carriage expenses or freight expenses up to seaport of the exporter's country plus charges for loading onto the ship at the exporter's country. ఈ మూడింటిని కలిపితే మనకు FOB value వస్తుంది. అంటే ఇప్పుడు మనం FOB value కు కొనుగోలు చేస్తున్నాం అనుకోండి, ఈ ధర మనకు కొటేషన్ లో వాడు తెలియజేస్తాడు. ఈ ధర అంటే ఓడరేవులేకి ఎక్కించేంత వరకు అయ్యే ఖర్చులతో కలిపి ఈ ధర. ఇక తర్వాత ఖర్చులన్నీ కూడా ఇంపోర్టర్ భరించాల్సిందే. ఇట్ ఈస్ ద రెస్పాన్సిబిలిటీ ఆఫ్ ది ఇంపోర్టర్ టు ఇన్కర్ ఆర్ స్పెండ్ ఆల్ అదర్ ఎక్స్పెన్సెస్ ఆఫ్టర్ boarding the goods into the ship. After loading the goods into the ship in the exporter's country lo ship leki load chesin tarvata inka em em kharchulu ostayo avanni kuda importer e bharinchali. Okay, so idi modati dasha FOB value determination. Next, after FOB value, suppose manaku FOB value ku ee amshalu manaku యాడ్ చేయనట్లయితే, ఈ అంశాలు మనకు యాడ్ చేయనట్లయితే వాటిని కూడా మనం కలుపుకోవాలి. ఇవి యాడ్ ఇఫ్ నాట్ ఇంక్లూడెడ్ ఇన్ ద అబౌ. సపోజ్ మనం ఆ వస్తువులు కొనడానికి కమిషన్ కానీ బ్రోకరేజ్ కానీ ఏదైనా చెల్లించి ఉంటే, కమిషన్ కానీ బ్రోకరేజ్ కానీ ఏదైనా చెల్లించి ఉంటే దాన్ని కూడా మనము కలుపుకోవాలి. ఎక్సెప్ట్ బయ్యింగ్ కమిషన్ తప్ప ఇతర కమిషన్లు ఏవైనా చెల్లించి ఉంటే వాటిని యాడ్ చేసుకోవాలి. అదేవిధంగా ప్యాకింగ్ కాస్ట్, ఎక్సెప్ట్ కాస్ట్ ఆఫ్ డ్యూరబుల్ అండ్ రిటర్నబుల్ ప్యాకింగ్, డ్యూరబుల్ ప్రోడక్ట్స్ తప్ప మిగతా వాటికి ప్యాకింగ్ కాస్ట్ ఏమైనా అయింటే అది కూడా మనం కలుపుకోవాలి. నెక్స్ట్ కాస్ట్ ఆఫ్ ఇంజనీరింగ్ ఆర్ డెవలప్మెంట్ అండ్ ప్లాన్ ఆర్ స్కెచెస్. సో ఇంజనీరింగ్ ప్లాన్ కానీ లేదా డెవలప్మెంట్ చార్జెస్ కానీ ఎక్స్పెన్సెస్ ఏమైనా అయితే వాటిని కూడా మనం యాడ్ చేసుకోవాలి. అదేవిధంగా రాయల్టీస్, లైసెన్స్ ఫీజు ఇలాంటివి ఏమన్నా చెల్లించి ఉంటే వాటిని కూడా కలుపుకోవాలి. సో వాల్యూ ఆఫ్ సబ్సిక్వెంట్ రీసేల్ ఇఫ్ పేయబుల్ టు ది ఫారిన్ సప్లయర్. సో మన ఫారిన్ సప్లయర్కి అంటే మనకు సరుకులు సప్లై చేసేవానికి ఏదైనా రీసేల్ సబ్సిక్వెంట్గా మనం రీసేల్ చేయడానికి ఏదైనా సొమ్ము చెల్లించవలసి ఉంటే దాన్ని కూడా యాడ్ చేసుకోవాలి. నెక్స్ట్ వాల్యూ ఆఫ్ మెటీరియల్ సప్లైడ్ బై ది బయ్యర్ ఫ్రీ ఆఫ్ కాస్ట్. అంటే మనం అతనికి ఏదైనా మెటీరియల్ సప్లై చేసి ఉంటే ఫ్రీగా ఉచితంగా దాని యొక్క విలువను కూడా కలుపుకోవాలి. అంటే ఇవి కూడా కలుపుకోవాలి మనకు FOB వాల్యూకు. అంటే ఇవి ఉంటే
KVV, commission and brokerage, except buying commission, package cost, cost of engineering, development and plan or sketches, royalties and license fees, and value of subsequent resale, if payable to foreign suppliers, value of material supplied by the buyer for free of cost. ఓకే ఇవన్నీ కూడా యాడ్ చేసుకుంటే అప్పుడు ఎఫ్ఓబి వాల్యూ యాజ్ పర్ కస్టమ్స్ మనకు వస్తుంది. అంటే అవి ఏవి లేవు అనుకోండి, లేకపోతే ఇక్కడ మనకు వచ్చిందే ఎఫ్ఓబి వాల్యూ, ఇదే ఎఫ్ఓబి వాల్యూ. సపోజ్ ఈ ఖర్చులు ఏవి లేకపోతే ఇదే ఎఫ్ఓబి వాల్యూ. వీటిలో ఏ ఉన్నా కూడా వాటిని యాడ్ చేసుకుంటే దెన్ మనకు కస్టమ్స్ ఆఫీసర్ దగ్గర ఇది ఎఫ్ఓబి వాల్యూ వస్తుంది. ఓకే, సో ఈ ఎఫ్ఓబి వాల్యూకు మరలా ఇంకా రకరకాల ఖర్చులు, ఏది కాస్ట్ ఆఫ్ ఫ్రైట్ ఇఫ్ నాట్ స్పెసిఫైడ్ అట్ ది రేట్ ఆఫ్ 20% ఆఫ్ ఎఫ్ఓబి వాల్యూ యాజ్ పర్ కస్టమ్స్. అంటే ఇప్పుడు ఇంకా మనకు ఎఫ్ఓబి వాల్యూతో మనకు ఎక్స్పోర్టర్ ఓడరేవులో సరుకు వాల్యూ చేయబడుతుంది అక్కడ. ఇంకా అక్కడి నుంచి మనకు ఇంపోర్టర్ మన ఓడరేవుకు వచ్చిన తర్వాత దానికి రకరకాలైనటువంటి ఖర్చులు యాడ్ చేయడం జరుగుతుంది కస్టమ్స్ వాళ్ళు. అందులో కాస్ట్ ఆఫ్ ఫ్రైట్ ఇఫ్ నాట్ స్పెసిఫైడ్ అట్ ది రేట్ ఆఫ్ 20% ఆఫ్ ఎఫ్ఓబి వాల్యూ యాజ్ పర్ కస్టమ్స్. సో మనకు ఫ్రైట్ చార్జెస్ అనేవి ఎంతైనాయో అవి మనం మెన్షన్ చేయాలి. సపోజ్ మనం ఇవ్వలేదనుకోండి వాళ్ళకు డీటెయిల్స్, వాళ్ళే యాడ్ చేస్తారు 20% ఆఫ్ ఎఫ్ఓబి వాల్యూ. ఎఫ్ఓబి వాల్యూలో 20%ను వాళ్ళు కాస్ట్ ఆఫ్ ఫ్రైట్గా తీసుకొని దానికి యాడ్ చేస్తారు ఎఫ్ఓబి వాల్యూ. నెక్స్ట్ షిప్ డిమూరేజ్ చార్జెస్ ఆన్ చార్టర్డ్ వెజల్స్, ఇది కూడా అనదర్ ఎక్స్పెన్స్. ఇవన్నీ కూడా షిప్పింగ్ బోర్డు షిప్పింగ్ కంపెనీ వాడు చార్జ్ చేస్తాడు. షిప్ డిమూరేజ్ చార్జెస్ ఆన్ చార్టర్డ్ వెజల్, ఇది ఒక ఖర్చు, ఇది కూడా దానికి కలుపుతారు. నెక్స్ట్ లైటరేజ్ ఆర్ బార్జ్ చార్జెస్, ఇవి కూడా మనకు గూడ్స్కు యాడ్ చేస్తారు. నెక్స్ట్ ఇన్సూరెన్స్ ఎక్స్పెన్సెస్ మనం ఇన్సూరెన్స్ చేసుకోవాలి కదా, ఖచ్చితంగా సరుకును ఇన్సూరెన్స్ చేయాల్సింది. సో ఇన్సూరెన్స్ ఎక్స్పెన్సెస్ ఎంత అనేది, అది ఎంత ఇన్సూరెన్స్ ఖర్చులు అంటే అంత స్పెసిఫై చేస్తాం. సపోజ్ మనం ఏమీ ఇన్సూరెన్స్ పే చేయలేదనుకోండి, దెన్ ఆటోమేటిక్గా కస్టమ్స్ వాళ్ళే 1.125% ఆఫ్ ఎఫ్ఓబి వాల్యూ, 1.125% ఎఫ్ఓబి వాల్యూలో 1.125% వాల్యూను ఇన్సూరెన్స్ ఖర్చుగా దానికి యాడ్ చేస్తారు. ఇన్సూరెన్స్ ఇఫ్ నాట్ స్పెసిఫైడ్ అట్ ది రేట్ ఆఫ్ 1.125% ఆఫ్ ఎఫ్ఓబి వాల్యూ యాజ్ పర్ కస్టమ్స్, అది కూడా దానికి యాడ్ చేయడం జరుగుతుంది. సో ఇవన్నీ యాడ్ చేసిన తర్వాత మనకు కాస్ట్ ఇన్సూరెన్స్ అండ్ ఫ్రైట్ వాల్యూ వస్తుంది. కాస్ట్ ఇన్సూరెన్స్ అండ్ ఫ్రైట్ వాల్యూ ఆర్ సిఐఎఫ్ వాల్యూ ఆర్ అసెసబుల్ వాల్యూ అంటాం దాన్ని, అసెసబుల్ వాల్యూ. సో ఈ అసెసబుల్ వాల్యూ అనేది ఎక్కడ విధిస్తారు, క్యాల్కులేట్ చేస్తారు, మన దేశంలోకి సరుకు వచ్చిన తర్వాత. ఓకే, సో ఈ ఖర్చులన్నీ ఇక్కడ మనకు ఇక్కడ ఎఫ్ఓబి వాల్యూ యాజ్ పర్ కస్టమ్స్ అవి అక్కడ ఓడరేవులోనే అయిపోయి ఉంటాయి. సో తర్వాత మన ఓడరేవుకి వచ్చేసరికి ఈ ఖర్చులన్నీ యాడ్ అవుతాయి. కాస్ట్ ఆఫ్ ఫ్రైట్, షిప్ డిమూరేజ్ చార్జెస్, లైటరేజ్ ఆర్ బార్జ్ చార్జెస్, ఇన్సూరెన్స్ చార్జెస్, ఇవన్నీ యాడ్ చేస్తే మనకు కాస్ట్ ఇన్సూరెన్స్ అండ్ ఫ్రైస్ వాల్యూ ఆర్ అసెసబుల్ వాల్యూ అనేది వస్తుంది. అసెసబుల్ వాల్యూ అనేది వస్తుంది అంటే దీని మీద సిఐఎఫ్ వాల్యూ మీద మనకు
కస్టమ్స్ ట్యాక్స్ అనేది విధించి వసూలు చేయడం జరుగుతుంది. సో అల్టిమేట్గా మనకు అసెసబుల్ వాల్యూ ఏదంటే సిఐఎఫ్ వాల్యూ, కాస్ట్ ఇన్సూరెన్స్ అండ్ ఫ్రైట్ వాల్యూ. దిస్ ఈజ్ నథింగ్ బట్ అసెసబుల్ వాల్యూ ఆన్ విచ్ ది కస్టమ్స్ ఆఫీసర్స్ విల్ లెవీ వేరియస్ కస్టమ్స్ డ్యూటీస్. సిఐఎఫ్ వాల్యూ వరకు, అసెసబుల్ వాల్యూ వరకు ఇవన్నీ, దీస్ ఆర్ ఆల్ వేరియస్ ఎక్స్పెన్సెస్, దీస్ ఆర్ ఆల్ వేరియస్ ఎక్స్పెన్సెస్ ఇన్కర్డ్ బై ది ఎక్స్పోర్టర్ ఆర్ ఇంపోర్టర్ అట్ డిఫరెంట్ స్టేజెస్. కానీ అసెసబుల్ వాల్యూ మనకు కస్టమ్స్ ఆఫీసర్స్ వస్తువుల మీద పన్ను విధించేది దేని మీద అంటే మనకు సంబంధించిన ఓడరేవుకు, మనకు మన దేశంలో ఉన్నటువంటి ఓడరేవుకు సరుకులు వచ్చిన తర్వాత, ఆఫ్టర్ అరైవల్ ఆఫ్ గూడ్స్ ఆన్ టు ది బోర్డ్ ఆఫ్ షిప్ ఆఫ్ ది ఇంపోర్టర్స్ కంట్రీ, ఇంపోర్టర్స్ కంట్రీ యొక్క ఓడరేవుకు సరుకులు వచ్చిన తర్వాత అక్కడ ఈ సిఐఎఫ్ వాల్యూ, అసెసబుల్ వాల్యూ అనేది క్యాలిక్యులేట్ చేసి దాని మీద కస్టమ్స్ చట్టం ప్రకారం వివిధ రకాలైనటువంటి కస్టమ్స్ సుంకాలు విధిస్తారు. ఓకే, దిస్ ఈజ్ హౌ ది అసెసబుల్ వాల్యూ విల్ బి డిటర్మైన్డ్. అసెసబుల్ వాల్యూ విల్ బి డిటర్మైన్డ్. ఇక్కడ వరకు మనకు ఇవన్నీ కూడా రకరకాల ఖర్చులు, వేరియస్ ఖర్చు ఎక్స్పెన్సెస్, వేరియస్ ఎక్స్పెన్సెస్ ఇన్కర్డ్ డ్యూరింగ్ ది ట్రాన్స్పోర్టేషన్ ఆఫ్ ది గూడ్స్ ఫ్రమ్ ఎక్స్పోర్టర్ కంట్రీ టు ఇంపోర్టర్ కంట్రీ, ఫ్రమ్ ఎక్స్పోర్టర్ కంట్రీ టు అప్ టు ది పోర్ట్ ఆఫ్ ఇంపోర్టర్, దీస్ ఆర్ ఆల్ వేరియస్ ఎక్స్పెన్సెస్. ఓకే, సో ఇక్కడ దాకా ఇవన్నీ కూడా మనకు ఎక్స్పోర్టర్ కంట్రీలో పెట్టినటువంటి ఖర్చులు, ఇక్కడ నుంచి ఇవన్నీ కూడా ఇంపోర్టర్ ఓడరేవులో చెల్లించేటువంటి ఖర్చు, వీటన్నిటినీ కలిపితే, వీటన్నిటినీ కలిపిన తర్వాత యూ విల్ గెట్ ది కాస్ట్ ఇన్సూరెన్స్ అండ్ ఫ్రైట్ వాల్యూ ఆర్ కాస్ట్ ఇన్సూరెన్స్ అండ్ ఫ్రైట్ ప్రైస్, ఆర్ దిస్ ఈజ్ ఆల్సో నోన్ యాజ్ అసెసబుల్ వాల్యూ. ఓకే, సో అంటే మనకు ట్యాక్స్ విధించదగిన వస్తువుల యొక్క విలువ. అసెసబుల్ వాల్యూ మీన్స్ ద వాల్యూ ఆన్ విచ్ ద డ్యూటీస్ ఆర్ ట్యాక్సెస్ మే బి లెవీడ్ బై ది కస్టమ్స్ ఆఫీసర్స్, కస్టమ్స్ ఆఫీసర్స్. కాబట్టి ఈ విలువ మీద మనకు పన్ను అనేది బేసిక్ కస్టమ్స్ డ్యూటీ, బీసీడీ అంటున్నాం కదా మనం, బేసిక్ కస్టమ్స్ డ్యూటీ, దాని మీద అడిషనల్ కస్టమ్స్ డ్యూటీ, అడిషనల్ సెస్సులు కానీ లేదా యాంటీ డంపింగ్ డ్యూటీ కానీ, ఇట్లా రకరకాల ట్యాక్స్లు ఏవేవైతే చట్ట ప్రకారం అప్లికబుల్ అవుతాయో ఆ డ్యూటీస్ అన్నిటినీ కూడా ఈ విలువ మీదనే, ఈ అసెసబుల్ వాల్యూ మీదనే కస్టమ్స్ అధికారులు లెక్కించి విధి కస్టమ్స్ ట్యాక్స్ను విధించి వసూలు చేయడం అనేది జరుగుతుంది. కాబట్టి ఇది స్టెప్స్, దీస్ ఆర్ ద వేరియస్ స్టెప్స్ టు బి ఫాలోడ్ ఫర్ క్యాలిక్యులేషన్ ఆఫ్ అసెసబుల్ వాల్యూ. కాబట్టి ఈ ప్రొఫార్మా ప్రకారం మనం ఒక టూ ఎగ్జాంపుల్స్, టూ త్రీ ఎగ్జాంపుల్స్ మనం తీసుకొని ఇవాళ ఎగ్జామినేషన్కు, ఇవి లాస్ట్ ఇయర్ అయితే రాలేదు, సపోజ్ ఇన్ కేస్ మనకు ఎగ్జామ్లో ఏదైనా ప్రాబ్లం లాగా వస్తే మనం ఏదైనా అటెంప్ట్ చేసి దాన్ని క్యాలిక్యులేట్ చేయడానికి సులభంగా ఉంటుంది. కాబట్టి ఈ ప్రకారం మనం ఒక ప్రాబ్లం తీసుకున్నట్లయితే, చూడండి ఇది ఒక ప్రాబ్లం, సో ఇది ఒక ఉదాహరణ ప్రాబ్లము.
सो इधर उदाहरण प्रॉब्लम दी मन प्रोसीजर प्रकार आ प्रोसीजर प्रकार मन इक असेसबल वैल्यू एंता अने कैलकुलेट ट्राई चाहे ओके सो फ्रम दि पर्टिकुलर्स इवन बिलो फाइंड आउट द असेसबल वैल्यू ऑफ द इंपोर्टेड गुड्स अंडर द कस्टम्स एक्ट 1962 सो किंद इच्चिनटुवंटि पर्टिकुलर्स आधारंगा असेसबल वैल्यू इतर इंपोर्ट चेसुकुन्नटुवंटि गुड्स गुड्स योक्क असेसबल वैल्यू नु लेक्किंचंडि अनि इच्चाडु मनकु सो पर्टिकुलर्स वैल्यूस इन यूएस डॉलर्स इच्चाडु वैल्यूस इन यूएस डॉलर्स बिकाज़ इन द इंटरनेशनल ट्रेड आर इन द फॉरेन ट्रेड मोस्ट ऑफ द values will be given in, as per the international currency, mostly US dollars, because it is a most used, mostly used by all countries. US dollars is one of the international currency which is accepted by the all the countries. Okay, so here you are provided some information, that is the cost of the machine at the factory of the exporting country, cost of the machine at the factory of the exporting country ante export chese atvanti desamlo oka machine yokka cost entha $10,000. Next, transport charges incurred by the exporter from his factory to the port for shipment. Transport charges incurred by the exporter from his factory to the port for shipment, $500. Okay, factory nunchi shipping order evuku teeskon raavadaniki అతను పెట్టినటువంటి ట్రాన్స్పోర్టేషన్ ఛార్జెస్ $500. నెక్స్ట్, హ్యాండ్లింగ్ ఛార్జెస్ పెయిడ్ ఫర్ లోడింగ్ ద మెషిన్ ఇన్ ద షిప్. సో ఆ మెషిన్ను షిప్లోకి లోడ్ చేయడానికి హ్యాండ్లింగ్ ఛార్జెస్ పే చేసినటువంటి హ్యాండ్లింగ్ ఛార్జెస్ $50. Handling charges paid for loading the machine in the ship. Ship lock load cheyadaniki ₹50 $50 pay chesaru. Next, buying commission paid by the importer. Buying commission paid by the importer $50. $50. Next, freight charges from exporting country to India. Freight charges from exporting country to India $1,000. That means these are the charges paid to the shipping company, $1,000 freight charges. The shipping company ki India ku machine తీసుకొని రావడానికి చెల్లించినటువంటి ఫ్రైట్ చార్జెస్ ఫ్రమ్ ఎక్స్పోర్టింగ్ కంట్రీ టు ఇండియా $1,000. నెక్స్ట్, ఎక్స్చేంజ్ రేట్ టు బి కన్సిడర్డ్. $1 ఈజ్ ఈక్వల్ టు ₹65. సో ఎక్స్చేంజ్ రేట్ కూడా మనకు ఇచ్చారు. ఎక్స్చేంజ్ రేట్ అంటే ఇప్పుడు మనకు ఇండియాలో ఈ కస్టమ్స్ డ్యూటీస్ అనేవి ఇండియన్ కరెన్సీలో వసూలు చేస్తారు కాబట్టి ఇక్కడ మనకు పైన యుఎస్ డాలర్స్లో విలువలు ఇచ్చారు. సో ఆ విలువ మనకు దాని ప్రకారం యుఎస్ డాలర్స్ అసెసబుల్ వాల్యూ క్యాలిక్యులేట్ చేసిన తర్వాత దాని మీద మనకు వాల్యూ ఆఫ్
ఇంపోర్ట్ డ్యూటీస్ అసెసబుల్ వాల్యూ ఎంత అనేది మనం ఇండియన్ కరెన్సీలోకి కన్వర్ట్ చేసి చెప్పాలి. కాబట్టి వాట్ ఈస్ ద అసెసబుల్ వాల్యూ ఆఫ్ దిస్ పర్టికులర్ మెషిన్ ఆఫ్టర్ కన్వర్టింగ్ ఇన్ టు ఇండియన్ రూపీస్ అనేది మనము కనుగొనాల్సి ఉంటుంది. ఓకే, సో కాబట్టి మనకు ఇంతకుముందు మనం చూసినటువంటి ప్రొఫార్మా ప్రకారం ఏవేవి ఎక్స్పోర్టర్ పెట్టిన ఖర్చులు, ఏవేవి ఇంపోర్టర్ పెట్టిన ఖర్చులు, ఈ ఖర్చులన్నింటినీ మనము యాడ్ చేసిన తర్వాత ఏమేమి మనకు ఏవేవి యాడ్ అవుతాయి, అల్టిమేట్గా వాట్ ఈస్ ద సిఏఎఫ్ వాల్యూ ఆర్ అసెసబుల్ వాల్యూ, ఎఫ్ఓబి వాల్యూ ఎంత, సిఏఎఫ్ వాల్యూ ఎంత, దాన్ని ఇండియన్ కరెన్సీలో కన్వర్ట్ చేస్తే ఎంత వస్తుంది అనే విషయాలను మనము ఇప్పుడు చూద్దాం. చూడండి, సో దీనికి ఆన్సర్ స్టేట్మెంట్ షోయింగ్ అసెసబుల్ వాల్యూ ఫర్ ఇంపోర్టెడ్ మెషిన్ దిస్ ఈస్ ద హెడింగ్ ఫస్ట్ పర్టికులర్స్ దెన్ వాల్యూ యుఎస్ డాలర్స్ మనకు అన్ని యుఎస్ డాలర్స్లో ఇచ్చారు కాబట్టి మనకు వాటిని కూడా యుఎస్ డాలర్ సింబల్ యుఎస్ డాలర్స్. సో ఫస్ట్ థింగ్ వాట్ ఈస్ ద కాస్ట్ ఆఫ్ మెషిన్ అట్ ది ఫ్యాక్టరీ ఆఫ్ ది ఎక్స్పోర్టింగ్ కంట్రీ, కాస్ట్ ఆఫ్ మెషిన్ అట్ ది ఫ్యాక్టరీ ఆఫ్ ఎక్స్పోర్టింగ్ కంట్రీ 10,000 rupees. ఓకే, సో కాస్ట్ ఆఫ్ మెషిన్ అట్ ది ఫ్యాక్టరీ ఆఫ్ ది ఎక్స్పోర్టింగ్ కంట్రీ ఈజ్ ఈక్వల్ 10,000 rupees, సారీ $10,000, వాటర్ ఇట్ మీన్ $10,000. So this can, for this $10,000 we have to add the exporter's expenses. Exporter's expenses, what are the various expenses paid by the exporter? Transportation charges incurred by the exporter from his factory to the port for shipment. Okay, so that is to be added to this figure. That is a transport charges incurred by the exporter from his factory to the port for షిప్మెంట్ అంటే అతని ఫ్యాక్టరీ నుంచి మెషిన్ను పోర్ట్ వరకు తీసుకొని రావడానికి చెల్లించినటువంటి ఖర్చులు ఎంత, $500. నెక్స్ట్ దేర్ ఇస్ అనదర్ ఎక్స్పెన్సెస్ దట్ ఈస్ హ్యాండ్లింగ్ చార్జెస్ పెయిడ్ ఫర్ లోడింగ్ ద మెషిన్ ఇన్ ద షిప్. హ్యాండ్లింగ్ చార్జెస్ కూడా పే చేశాడు అసలు. ఓకే, సో దట్ ఈజ్ ఆల్సో టు బి యాడెడ్, హ్యాండ్లింగ్ చార్జెస్ పెయిడ్ ఫర్ లోడింగ్ ద మెషిన్
in the ship. How much? $50. He has paid $50 per act as a handling charges. Okay, so these are the three expenses. These are the three, that means cost of machine plus two expenses, transportation charges and handling charges. These three are to be added, 10,000 plus 500 plus 50, 10,550 US dollars, 10,550. What is this value? This is FOB value, FOB. Free on board with FOB value. This is FOB value. What is the FOB value? 10,550 US dollars. That means free on board value is the value which includes the cost of goods and expenses incurred by the exporter to bring goods to the ship of the exporter's country. Okay, so that is the free on board value. Next, on that, any expenses paid by the importer. Now, there is a buying commission paid by the importer. Buying commission should not be considered for valuation of the goods. Buying commission, that's what is just the pro forma. In the pro forma, commission and brokerage, within bracket, except buying commission. In this problem, buying commission has given, buying commission paid by the importer $50. That buying commission should not be added to the value of the goods. Okay, so buying commission should not be added to the value of the goods. Next, freight charges from exporting country to India. So this is freight charges you can add. Freight charges from exporting country to India. How much? $1,000. $1,000. Okay. Next. Is there any insurance item in the problem? There is no insurance item given in the problem. So if the insurance is not given, the customs officers will calculate at the rate of 1.125 on FOB value. Therefore, cost of insurance. Cost of insurance, that is, what is the FOB value? 10,550 into 1.125 500. This comes around 119. Forget about the values. 118.68 you will get. So 119. You can round off to the nearest dollar. Okay, 119.
So what is the CAF value? If you add these two, that means FOB value plus freight charges from exporting country to India and cost of insurance. If you add these three together, it costs 11,669. This is a CAF value. CAF or cost insurance and freight. It is CI. Sir, madam, link button, sir. Exit with us, sir. ఓకే అయిపోయాయి ఒక్క నిమిషం అయిపోయా నెంబర్ పోస్ట్ చేయనేనా అందరు ఒకసారి మళ్ళా ముందు కట్ అయిపోయింది ఓకే సార్ వాల్యూ ఆర్ అసెసబుల్ వాల్యూ So this is accessible value. Suppose if you convert this into Indian currency, then accessible value in rupees. Is equal to 7,58,465. How do you get this value? By multiplying 11,669 into conversion rate, currency conversion rate, how much we are given? 65 rupees into 65. You will get this amount. This is the value of accessible value. As per Indian currency. So like that, we have to decide, you have to calculate the accessible value of the goods and services. Okay, so tomorrow we'll try to take one more example. So thank you very much for joining the class, and number other post చేసి exit అయిపోండి. ముందు పోస్ట్ చేసిన నంబర్లు పోయినాయి. Thank you very much.